الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المصطفى المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ޖަމިއްޔަތުއް ސަލަފުގެ ފަރާތުން މި މިސްކިތުގަ ސިލްސިލާކޮށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މިއަދު މި ފަށާ ދަރުސްތަކަކީ އިމާމް ނަވަވީ ރަޙިމަހުﷲގެ 40 ޙަދީޘްގެ ޝަރަޙަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފޮތުގެ ޝަރަޙަ އެއްކޮށް ނިންމާލުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި މިއަދު އަޅުގަނޑު މި ފޮތުގެ ޙަދީޘްތަކުގެ ޝަރަޙައެއް ދިއުމަށް ކުރީގަ، މި ފޮތުގެ މުއައްލިފް އިމާމު ނަވަވީ ރަޙިމަހުﷲ އަދި އެކަލޭގެފާނުގެ މި ފޮތް އަރްބަޢޫނަ ނަވަވިއްޔާޔާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ދަންނަވާލާނީ. އިމާމު ނަވަވީ ރަޙިމަހުﷲގެ ނަންފުޅަކީ ޔަޙްޔާ ބުން ޝަރަފް ބުން މުއްރީ ބުން ޙަސަން އަލްޙިޒާމީ އަލްޙައުރާނީ އައްނަވަވީ ރަޙިމަހުﷲ. އެކަލޭގެފާނަށް ނަވަވީ، އިމާމު ނަވަވީ މިފަދައިން ނަންދެވުނީ ސޫރިޔާގެ ނަވާޔޭ ކިޔުނު ރަށަށް، އެކަލޭގެފާނުގެ ރަށަށް ނިސްބަތްކޮށް އައްނަވަވީ މިފަދައިން ކިޔަނީ. އެކަލޭގެފާނު އުފަންވެވަޑައިގަތީ ހިޖުރައިން 631 ވަނަ އަހަރު. އަވަހާރަވީ ހިޖުރައިން 676 ވަނަ އަހަރުގަ. އެކަލޭގެފާނުގެ އުމުރުފުޅުން 10 އަހަރުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅު އެކަލޭގެފާނު މި ގެންނަވަނީ ފިހާރައެއްގަ މަސައްކަތް ކުރުމަށްޓަކާ. ނަމަވެސް އެކަލޭގެފާނަކީ ވިޔަފާރި ކުރުމުގެ ޝައުޤުވެރިކަމެއް، އެފަދަ މަސައްކަތެއް ކުރުމުގެ ޝައުޤުވެރިކަން ހުރި ބޭކަލެއް ނޫން. އެހެންވީމަ އެކަލޭގެފާނު މި ކުރައްވަން ފެއްޓެވި ކަމަކީ، ޤުރުއާން ހިތުދަސް ކުރައްވަން ފެއްޓެވި. ކީރިތި ޤުރުއާން އުނގެނި، އެ ޤުރުއާން ހިތުދަސް ކުރައްވަން ފެއްޓެވި. އެކަލޭގެފާނު ބާލިޣުވުމުގެ ކުރިން ކީރިތި ޤުރުއާން އެއްކޮށް ހިތުދަސް ކުރައްވާ ނިންމަވައިފި. މީގަ ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ނުކުތާއެއް އެއީ، އަޅުގަނޑުމެން ޢިލްމުވެރިންގެ ޙަޔާތުގެ ވާހަކަތައް ބަލާފިކަމުގަ ވާނަމަ، ފެންނަން އޮންނަ ވަރަށް ބޮޑު ޙަޤީޤަތެއް އެއީ، އެބޭކަލުން ކީރިތި ޤުރުއާން ހިތުދަސް ކުރެއްވުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވި. އެއީ، މި ޝަރީޢަތުގެ ޢިލްމުގެ އަސާސަކީ ކީރިތި ޤުރުއާން. އެހެންވެގެން، އެ ޤުރުއާން ހިތުދަސްކޮށް، ހިތުގަ އެ ޤުރުއާން ހަރުލެއްވުމަށްޓަކާ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި، އެކަމަށް ވަރަށް ބޮޑަށް ބާރުއެޅެމެ. ޢިލްމުވެރިންގެ ވާހަކަތައް އަޑުއަހާލާފިކަމުގަ ވާނަމަ، އުމުރުން ހަގު ދުވަސްވަރުގަ އެ ބޭބޭކަލުން ކީރިތި ޤުރުއާން ހިތުދަސް ކުރައްވާފަ ވާތީ އަޅުގަނޑުމެންނަށް ފެންނަން އޮންނާނެ. އެކަލޭގެފާނުގެ އުމުރުފުޅުން 18 އަހަރު ވަންދެން، އިމާމު ނަވަވީ ރަޙިމަހުﷲ، 18 އަހަރު ވަންދެން އެކަލޭގެފާނުގެ އުފަން ރަށުގަ ހުންނެވުމަށް ފަހުގަ ދަތުރު ކުރެއްވި ދިމިޝްޤަށް. އެއީ ހިޖުރައިން 649 ވަނަ އަހަރުގަ. އެކަލޭގެފާނުގެ އުމުރުން އޭރުގަ 18 އަހަރު. ދިމިޝްޤަށް ވަޑައިގެން އެކަލޭގެފާނާ ބައްދަލުވެވަޑައިގަންނަވަނީ އެތާގެ މުފްތީ ޢަބްދުއްރަޙްމާން ބުން އިބްރާހީމް އަލް ފަޒާރީ. ދެން އެކަލޭގެފާނުގެ އަރިހުގަ އެކަލޭ ޢިލްމު ޙާޞިލް ކުރެއްވުމަށް އިމާމު ނަވަވީ ރަޙިމަހުﷲ ދިމިޝްޤުގަ މަޑު ކުރެއްވި. ދިމިޝްޤުގަ އެކަލޭގެފާނު 28 އަހަރު ހޭދަ ކުރެއްވި. އެ 28 އަހަރު އެކަލޭގެފާނު ހޭދަ ކުރެއްވިއިރުގަ އެކަލޭގެފާނު މަޑު ކުރެއްވި މަދްރަސާ އައްރަވާޙިއްޔާ ކިޔުނު މަދްރަސާ، އެ މަދްރަސާގެ ގަ ހުންނަ ކުޑަ ކޮޓަރިއެއްގަ އެކަލޭގެފާނު އެ ދުވަސްތައް ހޭދަ ކުރެއްވި. އަދި އެ ދުވަސްތަކުގަ އެކަލޭގެފާނު ޢިލްމު އުނގެނުމަށް އަދި ލިޔުއްވުމަށް، ފޮތް ލިޔުއްވުމަށް މިފަދަ ކަންކަމުގަ ވަރަށް ބޮޑަށް މަޝްޣޫލުވެ ވަޑައިގެންނެވި. އެކަލޭގެފާނަކީ ޢިލްމު އުނގެނުމަށް ވަރަށް ބޮޑަށް ލޯބި ކުރެއްވި ބޭކަލެއް. ވަރަށް ބޮޑަށް ލޯބި ކުރެއްވި ބޭކަލެއް. އެކަލޭގެފާނު ރަޙިމަހުﷲގެ ފޮތް ރައުޟަތުއް ޠާލިބީނަ ވަ ޢުމްދަތުލް މުފްތީނުގަ އެކަލޭގެފާނު މުޤައްދިމާގެ ފޮތުގެ މުޤައްދިމާގަ ވިދާޅުވެފައިވޭ، ހަމަ ކަށަވަރުން ޢިލްމު އުނގެނުމުގަ މަޝްޣޫލުވުމަކީ ﷲ އާ ކުއްތަންވުމަށް ކުރެވޭ އެންމެ ހެޔޮ ކަންތައްތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އަދި އެއީ ހެޔޮކަމުގެ ބާވަތްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އަދި އެންމެ ކަށަވަރުވެގެންވާ އަޅުކަމެއް. އަދި އެއީ ވަގުތުގެ އަގުހުރި ސާޢަތްތައް އެކަމަށްޓަކާ ހޭދަކޮށްލުން އެންމެ އައުލާވެގެންވާ ކަންތަކެއް. ޠާހިރު ނަފްސުތަކުގެ ވެރިން އެކަމެއް ހޯދާގަތުމަށާ އޭގަ ފާތިރަ ސާބިތު ކުރުމަށްޓަކާ މުރާލިކަމާއެކު އުޅުއްވި ކަންތަކަކީ އެއީ ޢިލްމު ހޯދުމެއް. މާތްކަމަކަށް އަވަސްވެގަންނަ މީހުން އެކަމަށް އިސްކަންދީ ސަމާލުކަން ދިނުމަށް އަވަސްވެގަތް ކަމަކީ އެއީ ޢިލްމު ހޯދުމެއް. އަދި ހެޔޮކަންކަމުގަ ކުރިއަރާދާ މީހުން އެކަމުން ޒީނަތްތެރިވުމަށް ހަލުވިކަމާއެކު ދިޔަ ކަމަކީ އެއީ ޢިލްމު ހޯދުމެއް. އަދި އަހަރެން މި ބަޔާންކުރި ކަންކަމުގެ މައްޗަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ ނަބަވީ މަޝްހޫރު ޞައްޙަ ޙަދީޘްތަކުން ގިނަގުނަ ހެކިތައް ފެންނަން އެބަހުއްޓޭ. މިތާނގަ އެކަން ދިގުކޮށް ބަޔާންކުރުމުގެ ބޭނުމެއް ނެތޭ. އެއީ އެކަންކަމަކީ ބަޔާންވެގެންވާ ފާޅުކަން ބޮޑު އެންމެނަށްވެސް އެނގޭ ކަންތައްތައް ކަމަށް ވާތީއޭ. އެހެން އެކަލޭގެފާނުގެ މި ބަސްފުޅާ އެއްގޮތަށް އެކަލޭގެފާނުގެ ޢަމަލުފުޅުވެސް ހުންނެވި. ޢިލްމު ޙާޞިލް ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ގަދައަޅާ މަސައްކަތް ކުރެއްވި ބޭކަލެއް އިމާމު ނަވަވީ ރަޙިމަހުﷲ އަކީ. ޚާއްޞަ ގޮތެއްގަ ޝާފިޢީ މަޛްހަބުގެ ފިޤުހުވެރި ބޭކަލުންގެ ތެރެއިން އެންމެ ފިޤުހުވެރި އެއްބޭކަލަކީ އިމާމު ނަވަވީ ރަޙިމަހުﷲ. އެކަލޭގެފާނު އިމާމު ޝާފިޢީގެ ފިޤުހު ނޫން، ޝާފިޢީ މަޛްހަބުގެ ފިޤުހު ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ދަސްކުރެއްވި. ޢަބްދުއްރަޙީމް ބިން އަލް ޙަސަން އަލް އިސްނަވީ، ޝާފިޢީ މަޛްހަބުގެ ފިޤުހުވެރި ބޭކަލެއް، އެކަލޭގެފާނު އިމާމު ނަވަވީ ރަޙިމަހުﷲ އާ ބެހޭގޮތުން ވިދާޅުވަނީ، އެކަލޭގެފާނަކީ މަޛްހަބު ތަޙްރީރު ކުރައްވާ، އޭގެ އުނި އިތުރު ފިއްލަވާ، އޭގެ މަސައްކަތްތައް ތަހުޛީބު ކުރައްވާ، ތަދުބީރު ކުރެއްވި، ތަރުތީބު ކުރެއްވި ބޭފުޅާއެއް. އެކަލޭގެފާނުގެ ޛިކުރާ ޢާލަމްތަކުގަ ފެތުރިގެން ދިޔަ، އަދި ދުނިޔޭގަ އެކަލޭގެފާނުގެ މަޤާމާ ޤަދަރު އުފުލިގެން ދިޔަ. އެކަލޭގެފާނަކީ މަޝްހޫރު، ބަރަކާތްތެރި އަދި ފައިދާހުރި ފޮތްތަކުގެ މުޞައްނިފެއް. މަޛްހަބު ތަޙްރީރު ކުރުމަކީ އެއީ ފިޤުހީ މަޛްހަބެއްގެ އިމާމުންގެ ފޮތްތައް ދިރާސާކޮށް، އެ އިމާމަށް ނިސްބަތްކުރެވޭ ޞައްޙަ ބަސްތަކާ، ޞައްޙަ ނޫން ބަސްތަކާ، ބަލިކަށި ބަސްތައް ވަކިކޮށް، ތަރުތީބުކޮށް ހެދުން. އެއީ ތަޙްރީރު ކުރުމަކީ މަޛްހަބެއް. އެކަން ޝާފިޢީ މަޛްހަބުގަ އެކަން ކުރެއްވި ބޭކަލަކީ އެއީ އިމާމު ނަވަވީ ރަޙިމަހުﷲ. އިބްނު ކަޘީރު ރަޙިމަހުﷲ އެކަލޭގެފާނާ ބެހޭގޮތުން ވިދާޅުވަނީ، އެކަލޭގެފާނަކީ މަޛްހަބުގެ ޝޭޚެއް، މާނައަކީ ޝާފިޢީ މަޛްހަބުގެ ޝޭޚަކީ އެއީ އިމާމު ނަވަވީ. އަދި އެކަލޭގެފާނުގެ ޒަމާނުގަ ހުންނެވި ފިޤުހުވެރިންގެ ތެރެއިން އެންމެ ބޮޑު އިމާމެއް އިމާމު ނަވަވީ ރަޙިމަހުﷲ އަކީ. އައްޛަހަބީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެކަލޭގެފާނަކީ މަޛްހަބުގެ ޢިލްމު ދެނެގަތުމުގަ އެންމެ އިސްވެ ހުންނެވި ބޭފުޅާއޭ. މާނައަކީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމު ދެނެގަތުމުގަ އެންމެ އިސްވެ ހުންނަ ބޭފުޅަކީ އެއީ އިމާމު ނަވަވީ ރަޙިމަހުﷲ. އެކަލޭގެފާނުގެ ދަރިވަރުން ޢަލާއުއްދީން ވިދާޅުވަނީ، އެކަލޭގެފާނަކީ ޝާފިޢީ މަޛްހަބަށް އޭގެ ޤަވާޢިދުތަކާ، އުޞޫލުތަކާ، ފަރުޢީ މައްސަލަތައް ދެނެވަޑައިގަންނަވާ ޙާފިޡެކޭ. އަދި ޞަޙާބީންނާ ތާބިޢީންގެ މަޛްހަބުތަކާ، ޢިލްމުވެރިންގެ މެދުގަ ހުރި ޚިލާފުތަކާ، އެއްބަސްވުންތަކާ، އިޖުމާޢުތައް ދެނެވަޑައިގަންނަވާ ބޭކަލެކޭ. އޭގެ ތެރެއިން މަޝްހޫރުވެފައިވާ ކަންކަމާ، ދޫކޮށްލެވިފައިވާ ކަންކަން ވެސް އެކަލޭގެފާނު ދެނެވަޑައިގަންނަވައޭ. މި ހުރިހާ ކަމެއްގަ ވެސް އެކަލޭގެފާނު ހިންގަވާފަ ވަނީ ސަލަފުއް ޞާލިޙުންގެ މަގުންނޭ. މި އެކަލޭގެފާނާ ބެހޭގޮތުން ބައެއް ދުނިޔެ ދުށް ބޮޑެތި މަޝްހޫރު ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ބައެއް ބަސްތައް. އެކަލޭގެފާނުގެ ޢިލްމު ޙާޞިލް ކުރުމާ އެކުގަ އެ ޢިލްމު ލިޔެ ފޮތްތައް ލިޔުމުގަ ވަރަށް ބޮޑަށް އިސްކަން ދެއްވި ބޭކަލެއް އިމާމު ނަވަވީ ރަޙިމަހުﷲ އަކީ. އެކަލޭގެފާނުގެ ލިޔުއްވި ފޮތްތަކުގެ ގިނަކަމަކީ އެއީ ވަރަށް ބޮޑަށް ޚާއްޞަކޮށްލެވޭ، ޚާއްޞަކޮށް ފާހަގަކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން އަޖައިބުވާހާ ފަދަ ގިނަ ލިޔުއްވުންތައް އެކަލޭގެފާނު ލިޔުއްވާފަވޭ. އެކަލޭގެފާނު ލިޔުއްވުމަށް ޚާއްޞަކޮށް ލިޔުމަށް އެކަމަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ފެއްޓެވީ ހިޖުރައިން 660 ވަނަ އަހަރުގަ. އޭރު އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ 30 އަހަރު. އެކަލޭގެފާނު ދުނިޔޭގަ އުޅުއްވި، އެކަލޭގެފާނަކީ އެހާ ދިގު އުމުރެއްގެ ވެރި ބޭކަލެއް ނޫން. 45 ވަރަކަށް އަހަރު، 46 އަހަރު ވަރު އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވި. ނަމަވެސް މި އުމުރުގެ މި ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަވެސް އެކަލޭގެފާނު ލިޔުއްވާފައިވާ ފޮތްތަކުގެ އަދަދަކީ އެއީ އަޖާބެއް ފަދަ ގިނަ އަދަދެއް އެއީ. ޢިލްމުވެރިން ވިދާޅުވޭ، އެކަލޭގެފާނު ލިޔުއްވި ފޮތްތައް އެކަލޭގެފާނުގެ އުމުރުގަ މި ހޭދަވި 45 ވަރަކަށް އަހަރަށް ބަހާލާފި ކަމުގަ ވާ ނަމަ، ކޮންމެ ދުވަހަކަށް 40 ޞަފްޙާ ވަރު އެކަލޭގެފާނަށް ލިޔުއްވިފަވޭ. ކޮންމެ ދުވަހަކަށް 40 ޞަފްޙާ ވަރު އެކަލޭގެފާނަށް ލިޔުއްވި. އެހާ ބޮޑަށް އެކަލޭގެފާނު ޢިލްމުތައް ލިޔުއްވުމުގަ ހޭދަ ކުރެއްވި، ވަގުތު އެކަމަށް ހޭދަ ކުރެއްވި. އެކަލޭގެފާނާ ބެހޭ ގޮތުން ބުނެ އުޅެވޭ، އަތްޕުޅު ވަރުބަލިވެ ލިޔުއްވަން ނުކުޅެދެންދެން އެކަލޭގެފާނު ޢިލްމުތައް ލިޔުއްވުމުގައި ވަގުތު ހޭދަ ކުރައްވައި. އެކަލޭގެފާނުގެ ފޮތްތަކުގެ ތެރޭގަ، ލިޔުއްވާ ފޮތްތަކުގެ ތެރޭގަ ޞަޙީޙް މުސްލިމްގެ ޝަރަޙަ ފާހަގަކޮށްލެވޭ. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ކުރައްވާފަ ޞަޙީޙް މުސްލިމްގެ ޝަރަޙައަކީ ފާހަގަކޮށްލެވޭ އެންމެ މަޝްހޫރު އެއް ފޮތް، ރައުޟަތުއް ޠާލިބީން ވަ ޢުމްދަތުލް މުފްތީން، ފިޤުހުގަ އެކަލޭގެފާނު ލިޔުއްވާފައިވާ ފޮތެއް. މިންހާޖުއް ޠާލިބީން ވަ ޢުމްދަތުލް މުފްތީން، މިވެސް ފިޤުހުގަ އެކަލޭގެފާނު ލިޔުއްވާފައިވާ ފޮތެއް. މިންހާޖުއް ޠާލިބީން ވަ ރިޔާޟުއް ޞާލިޙީނަ މިން ކަލާމި ސައްޔިދިލް މުރްސަލީން. ރިޔާޟުއް ޞާލިޙީނަކީ ވަރަށް މަޝްހޫރު ފޮތެއް. އަޅުގަނޑުމެން ވަރަށް ގިނަ މީހުންނަށް ރިޔާޟުއް ޞާލިޙީނުގެ ވާހަކަ އަޑުއިވިފަ ހުންނާނެ. ވަރަށް ގިނަ މިސްކިތްތަކުގަ ދިވެހިރާއްޖޭގެ އެ ފޮތަކީ ކިޔާދެވޭ ފޮތެއް. ޙަދީޘްގެ އެކަލޭގެފާނު ލިޔުއްވާފައިވާ ފޮތެއް. އަލްބަޔާން ފީ އާދާބި ޙަމަލަތިލް ޤުރްއާން، އެކަލޭގެފާނު ލިޔުއްވާ ފޮތެއް. އައްތަޙްރީރު ފީ އަލްފާޡި ތަންބީހް ލި އަބިލް އިސްޙާޤި އައްޝީރާޒީ، ފިޤުހުގަ، ލުޣާގެ އެކަލޭގެފާނު ތަޙްރީރު ކުރައްވާފައިވާ ފޮތެއް. އަލްޢުމްދަ ފީ ތަޞްޙީޙިއް ތަންބީހް، އަލްއީޟާޙު ފީ އަލްމަނާސިކް، ފިޤުހުގަ އެކަލޭގެފާނު ލިޔުއްވާފައިވާ ފޮތެއް. ހަމަ އެގޮތަށް މިއަދު އަޅުގަނޑުމެން މި ޝަރަޙަ ކުރަން މި ފަށާ ފޮތް އަރްބަޢޫނަ އައްނަވަވިއްޔާ، މީވެސް އެކަލޭގެފާނުގެ މަޝްހޫރު ޙަދީޘް ފޮތެއް. އަރްބަޢޫނަ ނަވަވިއްޔާއަކީ ކުޑަ ފޮތެއް ނަމަވެސް އޭގެ ފައިދާ އިންތިހާއަށް ބޮޑު ފޮތެއް. ޙަދީޘް ދަސްކުރަން ފަށާ މީހަކު އެންމެ ފުރަތަމަ ދަސްކުރަން ފެށުމަށް އެންމެ އައުލާ ވެގެންވާ އެއް ފޮތަކީ އިމާމު ނަވަވީ ރަޙިމަހުﷲގެ އަރްބަޢޫނަ ނަވަވިއްޔާ. މި ފޮތުގެ ނަމަކީ އަލްއަރްބަޢޫނަ ފީ މަބާނިލް އިސްލާމް ވަ ޤަވާޢިދިލް އަޙްކާމް. އިސްލާމް ދީނުގެ އަސާސްތަކާ އަޙްކާމްތަކުގެ ޤަވާޢިދުތަކުގެ މައްޗަށް އެކުލެވިގެންވާ 40 ޙަދީޘް. މި ފޮތަކީ މިއަދު އަޅުގަނޑުމެން ޝަރަޙަ ކުރުމަށްޓަކާ މި ފަށަން މިއުޅޭ ފޮތް. އިމާމު ނަވަވީ ރަޙިމަހުﷲގެ ޢާއްމު ގޮތެއްގަ 40 ޙަދީޘެއް ނޫނީ އަރްބަޢޫނަ ނަވަވިއްޔާ މިގޮތަށް މި ފޮތުގެ ނަން މަޝްހޫރުވެފަ ވަނީ. މި ފޮތުގަ އެކަލޭގެފާނު ގެންނަވާފަ ވަނީ 42 ޙަދީޘް. މި ފޮތް އެކުލަވާލުމުގަ އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވި ކަމެއް އެއީ، މި ފޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެންވާ ޙަދީޘްތައް ހިމެނުއްވާ އިރުގަ، އެއީ ޞައްޙަ ޙަދީޘް ކަމުގަ ވުމަށް. އެހެންވެގެން މި ފޮތުގަ ޢާއްމު ގޮތެއް ގެނެސްފަވާ ގިނަ ޙަދީޘްތަކަކީ އެއީ ބުޚާރީއާ މުސްލިމް މި ދެ ބޭކަލުންގެ ޞަޙީޙުގަ ހިމެނޭ ފޮތްތައް. މި ފޮތް އެކުލަވާލުމާ ބެހޭ ގޮތުން އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭފުޅުން ދީނުގެ އަސާސްތަކާ، ދީނުގެ އަސާސްތައް މާނަ އުޞޫލުއްދީނާ ބެހޭ ގޮތުން 40 ޙަދީޘް އެއްކުރެއްވިއޭ. އަދި ބައެއް ބޭފުޅުން ފަރުޢީ ކަންކަމާ ބެހޭ ގޮތުން 40 ޙަދީޘް ޖަމާކުރެއްވިއޭ. ބައެއް ބޭފުޅުން ޖިހާދާ ބެހޭ ގޮތުން 40 ޙަދީޘް ޖަމާކުރެއްވިއޭ. އަދި ބައެއް ބޭފުޅުން ޒުހުދުވެރިކަމާ ބެހޭ ގޮތުން، އަދި ޚުޠުބާތަކާ ބެހޭ ގޮތުން 40 ޙަދީޘް ޖަމާކުރެއްވިއޭ. މި ކަންކަމަކީ ހައްތަހާވެސް، މީ ހައްތަހާވެސް ހެޔޮ މަޤްޞަދުތަކެއް. އެބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސުން ލައްވާށިއޭ. ނަމަވެސް، މި ހުރިހާ ކަމެއްގެ މައްޗަށް، މި ހުރިހާ ކަމެއްގެ މައްޗަށް އެކުލެވިގެންވާ 40 ޙަދީޘް އެއްކުރުން މާ މުހިއްމު ކަމެއް ކަމުގަ އަހުރެން ދުށީމެ. އޭގެ ތެރެއިން ކޮންމެ ޙަދީޘަކީ ދީނުގެ ޤަވާޢިދުތަކުގެ ތެރެއިން ވަރަށް މަތިވެރި ޤަވާޢިދެކޭ. ޢިލްމުވެރިން އެ ޙަދީޘްތައް ސިފަކުރައްވާފަ ވަނީ އެއީ މުޅި އިސްލާމް ދީން އޭގެ މައްޗަށް ބިނާވެފައިވާ، ނުވަތަ އިސްލާމް ދީނުގެ ދެބައިކުޅަ އެއްބައި، ނުވަތަ ތިންބައިކުޅަ އެއްބައި ކަމުގައި. މި އެކަލޭގެފާނު މި ފޮތާ ބެހޭ ގޮތުން، މި ފޮތުގެ ޙަދީޘްތައް ޖަމާކުރުމާ ބެހޭ ގޮތުން ވިދާޅުވެފައިވާ ބަސްފުޅެއް. އަދިވެސް އެކަލޭގެފާނު މި ފޮތުގެ ޙަދީޘްތަކާ ބެހޭ ގޮތުން ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއް އޮވޭ، 40 ޙަދީޘް ދަސްކޮށްފި ކަމުގަ ވާ ނަމަ، މި އެމީހަކަށް ލިބޭނެ ބައެއް އަޖުރުތަކާ ބެހޭގޮތުން އައިސްފަވާ ޙަދީޘެއް، އެކަމަކު ޟަޢީފް ޙަދީޘެއް، ޙަދީޘަކީ ޟަޢީފް ޙަދީޘެއް. އިމާމް ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު މި ފޮތުގަވާ ޙަދީޘްތައް ޖަމާކުރުމަށްޓަކާ ބަރޯސާވެފަ ވާނީ މި ދެންނެވި ޟަޢީފް ޙަދީޘްގެ މައްޗަކަށް ނޫނޭ. ތިމަން ކަލޭގެފާނު މިކަން މި ފޮތުގެ ޙަދީޘްތައް ޖަމާކުރުމުގަ ބަރޯސާވެފަ ވާނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވާ ޞައްޙަ ޙަދީޘްތަކުގެ މައްޗަށޭ. އޭގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ، "فليبلغ الشاهد الغائب"، ތިޔަބައިމީހުންގެ ތެރެއިން ޙާޟިރުވެ ތިބި މީހުން، ޙާޟިރު ނުވެ ތިބި މީހުންނަށް ދީނުގެ ވާހަކަތައް ފޯރުކޮށްދޭށޭ. އަދި، "نضر الله امرأ سمع منا حديثا فحفظه حتى يبلغه غيره." ތިމަން ކަލޭގެފާނުގެ ބަސްފުޅު އަޑުއަހާ، އެ ބަސްފުޅު ދަސްކޮށް، އަޑުއެހި ގޮތަށް އެހެން މީހުންނަށް ފޯރުކޮށްދިން މީހެއްގެ މޫނު މާތް ﷲ އަލިކުރައްވާށޭ. މި ދެ ޙަދީޘަށް މައިގަނޑު ގޮތެއްގަ އެކަލޭގެފާނު މި ފޮތުގެ ޙަދީޘްތައް އެކުލަވާލުމަށްޓަކާ ބަރޯސާވި މައިގަނޑު ދެ ޙަދީޘަކީ ކުރިން ބަޔާން މިކުރަން ޟަޢީފް ޙަދީޘްގެ މައްޗަށް ބިނާކޮށެއް ނޫނޭ މި ފޮތުގަވާ ޙަދީޘްތައް އެކަލޭގެފާނު ޖަމާކުރެއްވީކީ. މި ޙަދީޘްތައް، މި ފޮތުގަވާ ޙަދީޘްތައް ޖަމާކުރެއްވުމުގަ އެކަލޭގެފާނު އަދިވެސް މި ޙަދީޘްތައް ދަސްކުރެއްވުމަށްޓަކާ ޙަދީޘްތަކުގެ ސަނަދު އެކަލޭގެފާނު ލިޔުއްވާފައި. ސަނަދަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ހިސާބުން ފެށިގެން ޙަދީޘް ރިވާވެގެން އައިސްވާ ޗެއިން. މިސާލަކަށް އިމާމް ބުޚާރީއާ ހިސާބަށް މި ޙަދީޘެއް އަންނަ އިރުގަ އެކަލޭގެފާނަށް މިވެނި ޙަދީޘް ޢިލްމުވެރިޔަކު ކިޔާދެއްވިއޭ، އަދި މިވެނި ޙަދީޘް ޢިލްމުވެރިޔަކު ކިޔާދެއްވި. މިހެން ގޮސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ހިސާބަށް މި ގުޅިފައިވާ ގުޅުން ސަނަދު މި ޙަދީޘްތަކުގަ އެކަލޭގެފާނު ގެންނަވާފައެއް ނުވޭ. އެއީ މި ޙަދީޘްތައް ދަސްކުރާ މީހަކަށް ދަސްކުރަން ފަސޭހަ ވުމަށްޓަކާ. މި ޙަދީޘް އެކަލޭގެފާނު ލިޔުއްވާ ނިންމެވި ހިޖުރީން 668 ވަނަ އަހަރު ޖުމާދުލް އޫލާ މަހުގެ 29 ވި ބުރާސްފަތި ވިލޭރޭގަ. މި ޙަދީޘް މިއަދު އަޅުގަނޑުމެން އިންޝާﷲ ޝަރަޙަ ކުރުމަށްޓަކާ މި ފަށާގަންނަނީ. ކުރިއަށް އޮތް ދަރުސްތަކުގަ ކޮންމެ ހުކުރު ދުވަހެއްގަ މަޣްރިބް ނަމާދަށް ފަހުގަ މި ފޮތުގެ ޙަދީޘެއް، ފަހަރަކު ޙަދީޘެއް ޝަރަޙަ ކުރަމުން ދާނެ އިންޝާﷲ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިކަމުގަ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި މިފަދަ ޢިލްމުގެ މަޖްލިސްތަކަށް ޙާޟިރުވެ ޢިލްމު ޙާޞިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. ޢިލްމު ޙާޞިލް ކުރަން މަސައްކަތް ކުރުމަކީ އޭގެ ޘަވާބާ ދަރުމަ އިންތިހާޔަށް ބޮޑުވެގެންވާ ކަމެއް. ކޮންމެ މީހަކަށްވެސް އެ ފުރުޞަތު އެބައޮވޭ. ޢިލްމު ޙާޞިލް ކުރިކަމަށް ވަނީ ކޮންމެހެން ޔުނިވަރސިޓީތަކަށް ގޮސް ހަމައެކަނި ޙާޞިލް ކުރާ ކުރުމެއް ނޫން. ޢިލްމު ޙާޞިލް ކުރުމުގެ މާނައިގެ ތެރޭގަ ހިމެނޭނެ މިފަދަ މަޖްލިސްތަކުގަ ތިބެގެން ޢިލްމުވެރިންގެ ބަސްތައް އަޑުއަހާ، އެ ޙާޞިލް ކުރާ ޙާޞިލް ކުރުމަކީ ވެސް އެއީ ޢިލްމު ޙާޞިލް ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އަދި ޢިލްމު ޙާޞިލް ކުރުމަށްޓަކާ މަގެއް އިޚްތިޔާރުކޮށްފި މީހަކަށް ސުވަރުގެ ދިއުމަށްޓަކާ މަގެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހިކޮށްދެއްވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި. މިފަދަ ފުރުޞަތުތަކަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ހުޅުވިފަ ހުންނަ ފުރުޞަތު. އެހެންވީމަ، އޭގެ ބޭނުންކޮށް، އެ ޢިލްމުގެ މަޖްލިސްތަކުގެ ފައިދާ ލިބިގަނެ، އަދި އެ ޢިލްމު ޙާޞިލު ކުރުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާ އަގުބޮޑު ނިޢުމަތްތައް ޙާޞިލު ކުރެވޭތޯ މަސައްކަތް ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެން މި މަޖްލިސްގަ ޖަމާ ކުރެވި ފަދައިން ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތުގަ އަޅުގަނޑުމެން ޖަމާ ކުރެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام.